নাই, আমার বাবা আছলা ইঞ্জিনিয়ার, আমি বিল্ডিং বানাইতাম, দিবায় নি ঘর বানাইতে?" আচ্ছা, ঠিক আছে, মরবার বাদে আগার কেউর আব্বায় বউত নমাজ পড়তা, মরবার বাদে যেবলা ফিরিস্তা আইয়া জিকাইন যে, "নমাজ পড়ছলায় নি?" কইবে কি, "না, আমি তো নমাজ পড়ছি না, আমার আব্বায় বউত নমাজ পড়তা।" তে অলা চলবো নি? ইগু আল্লায় মাফ করবা নি তারে? তে আমি অউ যেন ইমতিহান, মরবার বাদে যে এক্সাম অয়, অউ ইগু এমএলএ বনাও তো একটা ইমতিহান না নি? মানষে তুমি রাইজর গেছে পাশ অইতায়, ইগু তো নি ভাই, তুমি পাশ অইতায়, তুমার কেউ পাশ অইতো না। তুমি পাশ অইতায় কি রাইজর গেছে তুমি কিতা কাম করছো, ইগুর ভিতরে তো তুমি ফেল অইগেছো। আমি কইতে চাই কি, এখন তানরে জিকাইলে কইন, এক তো কইন কি আব্বায় বউত কাম, আব্বায় এমএলএ আছলা, ইতা লইয়া আমারে বয়াইন। আর বাদে কইন উঠিয়া, না, মৌলানা মুশতাক সাবে তো বউত ভালা ভালা কাম করইন। আরে, মৌলানা মুশতাক সাবে ভালা কাম করইন, ইগু দিয়া তুমারে এমএলএ কিতা লাগি বানাইতাম? তাইন তো খাড়া অইছইন না, তাইন খাড়া অইলে তো আমরা সুচিতাম কি ভাই। তে একটা মানষে যে সময় নিজে কুনু ভালা কাম করতে পারে না, একটা মানষে যে সময় কুচ্ছু নিজে ভালা কাম করতে পারে না, ইগুর মতলব অইলো গিয়া কি আল্লায় তার আত থাকি কুনু ভালা কাম করাইতে চার না। আল্লায় না চাওয়া ইগু বউত বড় একটা, তানর লাগি আমরা দোয়া করতাম সবে মিলিয়া, যে আল্লায় তান থাকি কুনু না কুনু ভালা কাম করাউক। আর তাইন তাবো আগার সুযোগ পাইন না, তে তানরে আমরা চাকরিত রাখি দিমু আজমল ফাউন্ডেশন বা আমার কুনু। তে কিতা অইবো কি আমরার যত ভালা কাম আছে তাইনর লগে গেলা, হিকিলা থুড়া ভালা কাম করা মানষর লাগি, ওকে? তে তানরে 5-10 বছর তাইন চাকরি করউক্কা, ভালা কাম হিকউক্কা, কিলা অয় ভালা কাম। আর বাদে 10 বছর বাদে ভোট মাঙ্গাত আউক্কা, বাদে আমরা সুচিমু, ঠিক আছে না নি ভাই? এখন কু আমরা দিতে পারতাম না। আর আরেকটা জিনিস তানরে কইতে চাই, যে অত আগার শখ আছে এমএলএ বনবার, তাইন তো অত শখ হো মানষর এমএলএ বনবার, আর নিজে এমএলএ বনতো, আর কারে বনতে দিত না দুনিয়াত। তার বিচারা বইন খাড়া অইলো। এখন আমরা আগার কেউ আগার তিনবার আরি, আর চৌথা নম্বর বাদ আগার কয়, বইনে কয় কি আমি খাড়া অইতাম, তে আমি সাথ দিতাম না নি ভাই? আমি তো নিজে কইলাম অনে কি বইন, আমি তুমার লগে আছি, আমার অউ 40,000 ভোট তুমার লগে আছে, আমি তুমার লগে পয়সা খরচ করমু, একদিনও তানরে পাইছলাম নি ভাই? বইন একলা বিচারা করছে, মাত্র 18,000 ভোট পাইছে, আর কিছু না। অউ যেন ভাই খাড়া অইছইন তানর, তাইন তো চাইরবার আরছইন। ভাইরে তাইন একদিন তো কইলা না কি না, আমি খেলাইবার জরুরত না, তোর শখ আছে, তুই নু তো খালিকুর রহমান চৌধুরী সাবর ফুয়া, খালি আমি তো না। তে তান ভাইরে কইলা না কিতা লাগি কি তুই খাড়া অ, ইনশাআল্লাহ আমি তোর সাথ দিমু, ইনশাআল্লাহ আমরা দুইজনে মিলাইয়া তোরে জিতাইয়া দিমু। লেকিন হউ মানষে খালি নিজে বনতো। আল্লায় ভালা করছে, আল্লায় ভালা করছে, আমরারে অউ দিন দেখাইছে না। নাতে আল্লায় করউক না, মরহুম খলিলুর রহমান সাব আগার জিতা অইতা, অউ মানুষ অত সেলফ সেন্টার্ড, আগার তাইন আগার জিতা অইতা, তে খলিলুর রহমান চৌধুরী সাবর সামনেও হে তো বেটা খাড়া অইলো, তে আমি লড়াই করতাম, আমি এমএলএ। আমি অউ যেন আমি বনতাম, ইগু খালি হে বনতো, ইগু একটা জিদ আছে, ইগু জিদরে পুরা করবার লাগি তো আমরা কিচ্ছু করতে পারলাম না। একটা তানরে আইডিয়া দিতে পারমু জিদ পুরা করতা আগার, কি তাইন তানর বাড়ির নাম বিন্নাকান্দি রাখি দেউক্কা। বিন্নাকান্দি তানর বাড়ির নাম রাখি দিলে তো তাইন হগুর এমএলএ বনি গেলা। অউ এক রাস্তা আছে, অনো আইয়া আনা কাম করিয়া তো অউ বাড়ির মানষে করতেও কইতেও পারবা যে আমি তো অউ বাড়ি বানাইছি, তে আমারে এমএলএ বানাও। ইগু তো তাইন দুই তিনটা ভোট পাইতা না ভাইয়া, নিজর বাড়ির ভিতরে। তে আমার উম্মিদ আছে যে আমরা অউ মানষরে বানাইমু। সবচেয়ে বড় কথা অইলো গিয়া যে আমরার সামনে কতটা প্রার্থী আছইন, তিনটা না নি মেইন প্রার্থী। একটা আছে রেজাউল করিম সাব, একটা আছইন শাহাবুদ্দিন মজুমদার সাব, আর একটা আছইন মৌলানা বদরুদ্দিন আজমল সাব, ঠিক আছে না? এখন তিনটা যে নাম লইলাম, ইগুর ভিতরে তিনোটা নামর ভিতরে ফরক কিতা কও চাইন ভাই? না, অউ যে নাম লইলাম আমি, একটা নাম লইলাম রেজাউল করিম সাব লইলাম, দুসরা নাম লইলাম শাহাবুদ্দিন মজুমদার সাব, আর একটা নাম লইলাম মৌলানা বদরুদ্দিন আজমল সাব। মৌলানা, ফরক আছে কিনা ভাই? মৌলানা কে থাকে? আল্লাহর দ্বীনরে সে বুঝছে, আল্লাহর যে কোরআনরে বুঝছে, হিগুরে তো মৌলানা কইন নাই। অউ যেন ফরক আছে, অউ ফরক আমরা করা জানি। ইতার লাগি বিন্নাকান্দির সমষ্টির রাইজে সবচেয়ে বেশি আগর আসামো মৌলানা মানষরে কেউ আগর অ্যাসেম্বলিত পাঠাইছে তো বিন্নাকান্দির সমষ্টি। পুরা আসামো সব মানষে কেউ ইঞ্জিনিয়ার পাঠার, কেউ ডাক্তার পাঠাইবার চিন্তা করের। আলহামদুলিল্লাহ, বিন্নাকান্দির সমষ্টির রাইজে ইগু বুঝে যে খালি মৌলানার স্থান খালি মসজিদ আর মাদ্রাসাত নায়, ইনশাআল্লাহ মৌলানা মানষে যাইয়া অ্যাসেম্বলিতো হাল্লা করতে পারবা। ঠিক আছে কিনা ভাই? আমরা একটা আলিমে দ্বীন, আমরার ওয়ারিস, উলামারে কিতা করইন? উলামারে কইন ওয়ারিস, নবী অকলর ওয়ারিস। অউ ওয়ারিসরে আমরা ইনশাআল্লাহ পাঠাইলাম।